똑같은 욕의 반복, 가해자 가족의 언어폭력이 마리수로 드러나는 경우 연구, 주변에서 들리는 똑같은 욕, 이는 마리수로 환산되는 증거, 조직 스토킹이라는 용어 들어보셨나요? 이 괴상한 현실은 특정 개인을 대상으로 괴롭힘과 감시를 조직적으로 진행하는 현상을 일컫습니다. 여러분, 이번 글에서는 특히 가해자 가족의 언어폭력이 어떻게 주변 소음 속에서 끊임없이 증명되는지를 다뤄보겠습니다. 이들은 마치 연인을 그리워하는 듯한 희극적인 집착을 보이며 그 모습이 얼마나 우스꽝스러운지를 깨닫게 될 것입니다. 이런 조직 스토킹의 가해자들은 주로 복잡한 테크닉을 사용하여 해당 피해자를 타겟으로 삼습니다. 속삭임, 일상 대화에 섞어 넣기, 멀리서 외치기 등 다양한 방식을 통해 그들의 부끄러운 욕설을 전파합니다. 오토바이 배달부가 지나가며 배달하는 업무 대신 욕을 날리고 도망가는 모습은 정말로 고품격의 음담패설로 가득 차 있습니다. 마치 공사장 인부가 소음을 이용해 불쾌한 말을 던지듯 그들은 일상 속에서 괴롭히는 직업이 아닌 것처럼 행동합니다. 이들은 택배를 배달하는 집 앞에서 피해자의 일상에 침투하기도 합니다. 자신의 존재를 감추고 싶어 하지만 결국 비겁한 행동이라는 명백한 사실은 숨길 수 없습니다. 뭐든지 큰 소리로 공격하고 사랑하는 사람에게 애정 표현을 하는 것처럼 변태적인 시스템 속에서 피해자에게 의존하며 처참하게 생존하고 있습니다. 그들은 대체 이렇게 예전 사랑을 그리워하듯 집착하는 것일까요? 이들의 언어폭력은 마치 우리 관계는 특별해라며 스스로를 위로하는 듯한 커다란 아이처럼 느껴집니다. 그리고 당신, 이 조직 스토킹의 피해자는 이 모든 것에 전혀 관심이 없다는 사실도 잊지 마세요. 그들이 비열하게 코웃음 치는 모습은 이를 보는 우리에게 통쾌한 웃음을 안겨줍니다. 심지어 이들은 그들의 독특한 방식으로 서로를 마치 쌍으로 묶여있는 것처럼 행동하게 만듭니다. 당신이 주변 소음의 주인공이라는 걸 아느냐며 고백하는 가해자, 그 순간 당신을 향한 그들의 집착은 더욱 뚜렷해 짐을 부인할 수 없습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.